এ, কেনে দে, কেনে দে, ইতা আঁর মানুষ দে, তুই ন জানস, ইতারে ধরি কে রাইখ্যস? ইতা আঁর 10,000 টিঁয়া লস, 10,000 টিঁয়া দিয়া ফরিবো কিন্তু। তোর 10,000 টিঁয়া মাল লস অইয়ে দে না? হ্যাঁ। ধর, 10,000 টিঁয়া ল। আয়। স্যার, এক্কান হতা হইয়ুম না? হসা না। 10,000 টিঁয়া জাগার মাঝে ইতারে 20,000 টিঁয়া কিয়ল্লা দিয়ো? তাইলে ফোন তুলে তোরে আঁই হই। মামু, মামু, কিয়া? এক্কান হতা হই দে সিধা না রে। কি হতা? আঁর ছোড ভাইর বউ বেত্তুন আইজ 3 দিন ধরি উফু। হ্যাঁ। এই আঁর ছোড ভাই টিঁয়াল্লা ফল ফল গিয়ে। কি হতা ছোড? হ্যাঁ। টিঁয়া নাটক গরি গা দিয়া ফরে, নইলে সরাসরি দিত ফাইত্তাম। সরাসরি দিলে ইতে জীবনর মাঝে আঁর টিঁয়া ন লইবো। ইতারে আঁই ভালা গরি চিনি। ইতা আঁর ছোড ভাই ন নে? ইতা ছোড তো, ইতে বেশি অইলে গাঁট্টারা। যহন আঁরা জাগা সম্পত্তি ভাগ গরির, তহন ইতাল্লা আঁর লই একটু মন মানি লইগি, মন মানি লনর ফরে ইতে আঁর লই ন মাতে, আঁই ইতার লই ন মাতি। তো ইতারে যদি আঁই সরাসরি টিঁয়া দিলে ইতে জীবনর মাঝে ন লইবো। তহন আঁর ভাইয়র হষ্ট তহন আঁই সইজ্য গরি ন ফাইজ্জুম। এতল্লাই আঁর ভাইয়রে আঁই মানে প্ল্যান ইবা সাজাইয়েরে টিঁয়াগুন দিয়ি, ইতে তো দিন শেষ আঁরই ভাই। বুইজ্জন না? ও।